యూరాలజీ విభాగాన్ని ప్రారంభిస్తున్నారు. సామాజిక స్పృహ కలిగి మంచి వైద్య సేవలు అందిస్తున్న జై భారత్ హాస్పిటల్లో యూరాలజీ విభాగం మొదలుపెట్టడం అనేది అందరికీ సంతోషించదగ్గ విషయం. యూరాలజీ విభాగం ఒక విశిష్టమైన విభాగం. దీంట్లో వ్యక్తిగతమైన నిపుణ్యతే కాకుండా సాంకేతిక పరిజ్ఞానం, అత్యాధునిక పరికరాలు, అనుబంధ సమస్యల యొక్క సహకారం కూడా చాలా ముఖ్యం. అటువంటిది పుష్కలంగా ఉన్న ఈ ఆసుపత్రిలో ఈరోజు మొదలు పెడుతున్నారు. యూరాలజీ విభాగంలో ఈరోజు వీరికి లేజర్ టెక్నిక్తో ఆపరేషన్ చేయగలిగిన సమర్థత, ఫైబర్ ఆప్టిక్ యూరిట్రోస్కోప్ సహాయంతో రాళ్లను తొలగించే విభాగం, లేజర్తో ప్రాస్టాటిక్ గ్రంథి, తర్వాత బైపోలార్ టీఆర్పీ ఎక్విప్మెంటు, యూరాలజీకి సంబంధించిన అన్ని పరికరాలు సమకూర్చుకొని ఒక సమర్థతతో యూరాలజీ విభాగాన్ని ఈరోజు మొదలుపెడుతున్న వినోద్ కుమార్ రెడ్డి గారికి వారి వైద్య చికిత్సలో అభివృద్ధి చెందాలని, వ్యక్తిగతంగా వారికి సుఖశాంతులు, ఆరోగ్యాలు కలగాలని ఆశిస్తూ అందరికీ నమస్కారం. నేను డాక్టర్ వినోద్ కుమార్ రెడ్డి, యూరాలజిస్ట్ నందు జై భారత్ హాస్పిటల్లో యూరాలజీ విభాగం స్టార్ట్ చేస్తున్నాము. మా దగ్గర అన్ని పరికరాలతో యూరాలజీ డిపార్ట్మెంట్ స్టార్ట్ చేస్తున్నాము. మా దగ్గర తులియం ఫైబర్ లేజర్, వన్ ఆఫ్ ద లేటెస్ట్ థింగ్, బెటర్ దెన్ ప్రీవియస్ లేజర్స్ లైక్ కోల్మే మ్యాప్ లేజర్. నెల్లూరులో ఫస్ట్ మేమే తీసుకొని ఇస్తున్నాము. సో ప్రజలు ఈ సౌకర్యాన్ని వినియోగించుకోవాలి. వీఆర్ హ్యావింగ్ బెటర్ ఎక్విప్మెంట్స్ లైక్ ఫైబర్ ఆప్టిక్స్, సో స్కాల్పల్ సర్జరీ ఉంటుంది, స్టోన్ ట్రీట్మెంట్స్కి వినియోగించుకోవాలని. థ్యాంక్ యూ. కూడా నూతన సంవత్సర శుభాకాంక్షలు, ముందస్తు శుభాకాంక్షలు తెలియజేస్తూ ఉన్నా. ఈ సందర్భంగా నెల్లూరు జిల్లా ప్రజలకి ఒక మంచి శుభవార్త. గత అనేక సంవత్సరాలుగా నెల్లూరు నగర కార్పొరేషన్ పరిధిలో ఆ యొక్క బైపాస్ రోడ్లో ఫ్లైఓవర్ బ్రిడ్జీలు, అండర్ బ్రిడ్జీలు లేక, సర్వీస్ రోడ్లు లేక అనేక రకాల ఇబ్బందులు పడే పరిస్థితి. ఆనాడు ప్రతిపక్ష పార్టీ ఎమ్మెల్యేగా ఉన్నప్పుడే ఈ యొక్క బైపాస్ రోడ్లో ఫ్లైఓవర్లు, అండర్ బ్రిడ్జీలు, సర్వీస్ రోడ్ల సాధన కోసం అన్ని రాజకీయ పార్టీలతో కలిసి సాగించినటువంటి ప్రజా ఉద్యమాలు కూడా మీ అందరికి కూడా మొత్తం కూడా తెలుసు. కేవలం ప్రజా ఉద్యమాలే కాకుండా సంబంధిత అధికారులందరితో కూడా ఆనాడు కేంద్ర మంత్రిగా ఉన్నటువంటి వెంకయ్యనాయుడు గారి దగ్గర నుంచి, ఆనాడు జిల్లా మంత్రుల దగ్గర నుంచి, అధికారుల దగ్గర నుంచి అందరి చుట్టూ కూడా, అధికారుల చుట్టూ కూడా అనేక సార్లు వెళ్ళి ఈ యొక్క విజ్ఞాపనలు అందించిన పరిస్థితి. ఎట్టకేలకి అనేక రకాల ప్రయత్నాల తర్వాత 3 బ్రిడ్జీలు మనకి ప్రాథమిక అనుమతి లభించింది. 1 భుజిభుజి నెల్లూరు, 2 గొలగమూడి కనుపట్టుపాడు ఆ యొక్క క్రాస్ రోడ్ జంక్షన్, అదేవిధంగా సింహపురి హాస్పిటల్, చిల్డ్రన్స్ పార్క్, ఆ యొక్క 3 చోట్ల కూడా అండర్ బ్రిడ్జీలు లేదా ఫ్లైఓవర్ బ్రిడ్జీలు, అదేవిధంగా సర్వీస్ రోడ్లకి ప్రాథమిక అనుమతి లభించింది. ఆ యొక్క ప్రాథమిక అనుమతి లభించడమే కాకుండా సర్వే కూడా పూర్తయింది. డీటెయిల్డ్ ఎస్టిమేషన్, టెండర్లు పిలిచేదానికి ఎస్టిమేషన్లు పంపించమని కూడా నేషనల్ హైవేస్ అధికారులకి పైనుంచి కూడా ఆదేశాలు రావడం జరిగింది. నిజంగా నాకు చాలా సంతోషంగా ఉంది. ఈ యొక్క భుజిభుజి నెల్లూరు, గొలగమూడి కనుపర్తిపాడు క్రాస్ రోడ్ జంక్షన్, అదేవిధంగా చిల్డ్రన్స్ పార్క్, సింహపురి హాస్పిటల్ వద్ద ఈ యొక్క బ్రిడ్జీలు, ఈ యొక్క సర్వీస్ రోడ్లు వచ్చినట్లయితే యాక్సిడెంట్ల జోన్గా ఉన్నటువంటి అనేక మంది ప్రాణాలు కోల్పోయిన పరిస్థితి ఈ యొక్క బైపాస్లో రోడ్డు దాటుతూ అండర్ బ్రిడ్జీలు, ఫ్లైఓవర్లు లేక, అదేవిధంగా అనేక మంది యాక్సిడెంట్ అయిన పరిస్థితి ఎట్టకేలకి మోక్ష లభించింది. అయితే ఇక్కడితో ఆగకుండా ఇది తొలి అడుగు మాత్రమే. ఒక రకంగా చెప్పాలంటే దాదాపుగా
ఈ యొక్క 3 బ్రిడ్జీలు కూడా పూర్తి చేసేదానికి ఒక మంచి పరిణామం. ప్రాథమిక అనుమతి సర్వే కూడా పూర్తయింది. ఎస్టిమేషన్లు కూడా ఆదేశాలు ఇచ్చాయి. ఎస్టిమేషన్లు పంపించిన తర్వాత టెండర్లు పిలిచే పరిస్థితి. అదేవిధంగా ఎన్టీఆర్ నగర్ దగ్గర కానీ మిగతా ప్రాంతాల్లో కానీ సర్వీస్ రోడ్లు కూడా ఎక్కడైతే నెల్లూరు నగర కార్పొరేషన్ పరిధి ఉందో ఆ కార్పొరేషన్ పరిధిలో ఎక్కడెక్కడ సర్వీస్ రోడ్లు అవసరమో, ఎక్కడెక్కడ అండర్ బ్రిడ్జీలు, ఫ్లైఓవర్లు అవసరమో అవన్నీ కూడా మనం అందరం కూడా రాజకీయాలకు అతీతంగా కలిసికట్టుగా సాధించుకోవాల్సిన పరిస్థితి కూడా మనందరి వద్దగా ఉంది. ముఖ్యంగా ఈ సందర్భంగా 3 వ్యక్తులకి ఈ యొక్క అండర్ బ్రిడ్జీల సాధనలో 3 వ్యక్తులకి ప్రత్యేకంగా ధన్యవాదాలు తెలియచేయాలి. ఒకరు డిఆర్డిఓ చైర్మన్ గుండ్రా సతీష్ రెడ్డి గారు. మనకి జిల్లాకు చెందినటువంటి గుండ్రా సతీష్ రెడ్డి గారు ఈరోజు డిఆర్డిఓ చైర్మన్గా కేంద్రంలో అత్యంత ఉన్నత స్థానంలో ఉన్నారు. వారికి సొంత జిల్లా మీద అత్యంత మమకారం చేసి ప్రజా సమస్యల పరిష్కారం కోసం అనేక మందికి అనేక రకాలుగా గుండ్రా సతీష్ రెడ్డి గారు సాయం చేసి ఉన్నారు. ఈ బ్రిడ్జీల సాధనలో గుండ్రా సతీష్ రెడ్డి గారు ఒక ప్రధాన పాత్ర. అదేవిధంగా మన అదృష్టం ఈ జిల్లాకి 2 ఆణిముత్యాల లాంటి మంచి పార్లమెంటు సభ్యులు. ఒకరు ఆదాల ప్రభాకర్ రెడ్డి గారు, 2 వేమిరెడ్డి ప్రభాకర్ రెడ్డి గారు. ఆదాల ప్రభాకర్ రెడ్డి గారు, వేమిరెడ్డి ప్రభాకర్ రెడ్డి గారు పార్లమెంటు సభ్యులుగా ప్రత్యేక చొరవ తీసుకుని వారు చేసినటువంటి ప్రయత్నాలు. అన్నిటికీ మించి జిల్లా కలెక్టర్గా చక్రధర గారు ఇచ్చేసిన తర్వాత వారికి చెప్పిన తర్వాత జిల్లా కలెక్టర్ గారు ప్రత్యేకంగా చొరవ తీసుకుని వారు లిఖితపూర్వకంగా ఇచ్చినటువంటి నివేదికలను కూడా మీకు ఇచ్చినటువంటి కాపీల్లో ఇవ్వటం జరిగింది. గత 4 ఏళ్లుగా ఓ శాసనసభ్యుడిగా, ఆనాడు అధికారం లేని శాసనసభ్యుడిగా సాగించిన ప్రజా ఉద్యమాల దగ్గర నుంచి, విజ్ఞాపనల దగ్గర నుంచి ఈరోజు అధికార పార్టీ శాసనసభ్యుడిగా జిల్లాలో ఉన్నటువంటి 2 మంత్రులు అనిల్ కుమార్ యాదవ్ గారు, మేకపాటి గౌతమ్ రెడ్డి గారు వాళ్ళిద్దరి సహకారాలతో, అదేవిధంగా మన పార్లమెంటు సభ్యులు వేమిరెడ్డి ప్రభాకర్ రెడ్డి గారు, ఆదాల ప్రభాకర్ రెడ్డి గారు ఇద్దరు కూడా అత్యంత చొరవ తీసుకుని ఈ యొక్క బ్రిడ్జీల సాధన కోసం కృషి చేశారు. అందుకే నెల్లూరు రూరల్ శాసనసభ్యుడిగా డిఆర్డిఓ చైర్మన్ గుండ్రా సతీష్ రెడ్డి గారికి, పార్లమెంటు సభ్యులు వేమిరెడ్డి ప్రభాకర్ రెడ్డి గారికి, ఆదాల ప్రభాకర్ రెడ్డి గారికి, జిల్లా మంత్రులు అనిల్ కుమార్ యాదవ్ గారికి, మేకపాటి గౌతమ్ రెడ్డి గారికి, జిల్లా కలెక్టర్ చక్రధర్ గారికి ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటూ, ఇంతే కాకుండా అనేక అభివృద్ధి కార్యక్రమాల అమలు విషయంలో ప్రజా సమస్యల పరిష్కార విషయంలో భుజం తట్టి ప్రోత్సహిస్తున్నటువంటి గౌరవ ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి గారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేసుకుంటూ, ఈ యొక్క సందర్భంగా అందరికి కూడా మనవి చేస్తూ ఉన్నా, ఇంకా కూడా ఈ జిల్లాకి సాధించాల్సినవి అనేక ఉన్నాయి. వాటన్నిటిని కూడా మనం సాధించుకోవాలా. ఈరోజు నేషనల్ హైవేస్ సంబంధించి కేంద్రంలో కార్యదర్శిగా ఉన్నటువంటి వ్యక్తి గిరిధర్ గారు, మన తెలుగువాడు. గతంలో ఇక్కడ జాయింట్ కలెక్టర్ కూడా పనిచేసిన వ్యక్తి. వారు ఈరోజు కేంద్రంలో ఈ యొక్క జాతీయ రహదారులకు సంబంధించి సెక్రటరీగా ఉన్నారు. అంటే ఒక రకంగా చెప్పాలంటే ఈ యొక్క డిపార్ట్మెంట్ల పరంగా ఆయన బాస్ కింద లెక్క. వారు కూడా ప్రత్యేకంగా శ్రద్ధ తీసుకుంటున్నారు. అటు ఆంధ్ర, తెలంగాణ 2 రాష్ట్రాలకు కూడా వీలైనంత మేర చేయాలని చెప్పని గిరిధర్ గారికి కూడా ప్రత్యేకంగా ధన్యవాదాలు తెలియజేసుకుంటూ, మళ్ళీ తెలియజేస్తూ ఉన్నా, ఈ యొక్క ఫ్లైఓవర్ల, సర్వీస్ రోడ్ల, అండర్ బ్రిడ్జీల సాధన కోసం అన్ని రకాల కూడా చొరవ తీసుకుని శాంక్షన్ చేసినటువంటి డిఆర్డిఓ చైర్మన్ గుండ్రా సతీష్ రెడ్డి గారికి, పార్లమెంటు సభ్యులు ఆదాల ప్రభాకర్ రెడ్డి గారికి, వేమిరెడ్డి ప్రభాకర్ రెడ్డి గారికి, జిల్లా మంత్రులు అనిల్ కుమార్ యాదవ్ గారికి, మేకపాటి గౌతమ్ రెడ్డి గారికి, జిల్లా కలెక్టర్ చక్రధర్ గారికి ప్రత్యేకంగా ధన్యవాదాలు.